중국의 랴오닝성, 다롄시, 후르다오에 광풍과 폭우가 몰아쳤습니다. 파도는 수십 미터 높이로 휘몰아쳤고 홍수는 물바다로 넘쳤으며 차량은 물속으로 들어갔고 건물 외벽은 날아가고 주택이 붕괴하였으며 나무는 부러졌습니다. 9월 20에서 21일 랴오닝성 다롄 후르다오 폭풍으로 홍수가 발생하고 해변의 파도가 수십 미터 높게 일었습니다. 바닷물이 해안가 차량을 치고 차량이 많이 물에 잠겼습니다. 수많은 가옥이 침수했고 고층 건물 외벽과 유리가 바람에 날아갔고 나무가 뿌리채 뽑히고 집이 많이 무너졌습니다.